어떤 신사가 병원에 찾아왔어요. ある紳士が病院に訪れました。 의사에게 상담을 자기 문제를 이야기했습니다. で、医者に自分の問題を相談しました。 내가 생활이 힘들다. 私の暮らしが大変だと。 먼저 나는 우울증이라 그랬어요. まず私はうつ病であると言います。 밤에 잠도 잘 안 오고 夜眠ることもできないし、 살기도 싫고 また生きることも嫌で、 더 심한 건 자살하고 싶은 마음이 자꾸 생긴다 그래요. それよりも自殺をしたいという気持ちがよくこう出てくると。 이걸 고칠 수 있는 약이 없냐고 물어봤어요. これを治すことができる薬はありませんかと聞きました。 우울증을 고칠 수 없는 약을 달라 그랬어요. うつ病を治すことができる薬をくださいと。 그 의사가 말했습니다. 우울증을 고치는 약은 없다 그랬어요. その医者が言いました。うつ病を治すことができる薬はありません。 그러나 당신이 우울증을 이길 수 있으려면은 인생을 즐겁게 살아라 그랬어요. しかしあなたがうつ病に勝つためにまず人生を楽しく生きてください。 기쁘게 살아가라 그랬어요. また喜びを持って生きてください。 그렇게 살면은 우울증 안 걸리는데 그렇게 살 수가 없는 거예요. もちろんそう生きればうつ病にはならないでしょうが、そう生きることがで 영적 きないの 문제는 で 그게 す。 영적 문제예요. それが霊的問題です。 영적은 내가 하고 싶어도 할 수 없는 거예요. 霊的な部分は私がしたくてもできないものです。 좀 재미있는 영화를 많이 보라 그랬어요. また楽しい映画などを見てくださいとも言いました。 그리고 웃기는 코미디를 많이 보고 웃으라 그랬어요. またお笑いなどをたくさん見て笑ってくださいとも言いました。 저는 어떤 방송국에서 코미디가 웃겨도 저는 웃을 수가 없어요. 私はどんなお笑いを見ても笑うことができません。 저는 웃음이 안 나와요. 私は笑いが出てきません。 그럼 저는 우울증에 벌써 걸려서 죽어야 할 사람이에요. じゃあ私はもう鬱にかかって死ななければいけない人でしょう。 아무리 코미디를 웃어도 저는 잘 웃지가 않아요. いくら楽しいというお笑いを見てもあまり私は笑いま 그러면 せん。 저는 우울증입니까? じゃあ私はうつ病でしょうか。 저는 우울은 있어요. 우울. うつはあります。 그러나 증은 없어요. でも病ではありません。 우울하고 우울증은 달라요. うつとうつ病は違います。 여러분도 다 우울은 있어요. 皆さんにもうつはあるでしょう。 있죠. あるでしょう。 그러나 증이 없는 거예요, 우리는. しかし私たちは病ではないのです。 고독할 수 있어요. もちろん孤独である時 외로울 もあ 수 るでしょう。 있어요. 寂しい時もあ 그럼 るでしょう。 고독증은 없는 거예요. でも孤独が病気になりはなりませ 여기에 ん。 찾아 나온 사람은요, 우울이 아니라 우울증을 가지고 있어요. しかしこの医者と相談した人はうつではなくうつ病状態でありました。 코미디 웃기는 걸 많이 보고 웃으라 그랬어요. たくさんのお笑いを見て笑いなさいと言います。 이 사람이 누굽니까? その患者は誰でしたか？ 우울증 걸린 사람이 누구지요? うつ病であった人は誰でしょう 그 か？ 사람이 세계에서 가장 잘 웃기는 코미디언 찰리 채플린이에요. その人が最も面白いと言われていたチャーリー・チェプリンだったのです。 찰리 채플린이 누군지 아십니까? チャーリー・チェプリンとは誰か分かりますか？ 모자 중줄 모자 쓰고 こう紳士の帽子をかぶって 코 수염 요 까만 코에 딱 코 이거 붙이는지 뭐 자기 건지 모르는 코 수염 있고 鼻の下にくっつけたのかどうか分かりませんが鼻のひげがあって 바지도 좀 통바지 있고 少しズボンも幅のあるズボンを着て 세계에서 가장 웃기는 코미디. 当時この世で最も面白いと言われたお笑い芸人 이 でした。 사람이 우울증으로 죽었어요. その人がうつ病で死にます。 여러분 사람 보세요. 자기는 우울증인데 남들에게는요 자기가 우울증인 것을 딴 것으로 나타내는 거. 막 사람들을 웃기는 쪽으로 나타나는 거예요. 自分がうつ病ですがそれを人を笑わす方向で必死に表しています。 자기는 우울증인데 自分はうつ病ですが 남들을 많이 웃기는 거예요. たくさんの人を笑わせます。 그리고 혼자 있으면 완전히 우울증으로 가버리는 거예요. で一人でいるときは完全にうつ病になります。 이걸 가면 우울증이라 그래요. それを仮面的なうつ病と言います。 가면을 쓰고 있다니 우울증. 仮面をかぶっているということです。 자기는 힘든데 自分は大変なのに 남들은 자꾸 남들에게는 웃겨주는 거예요. 他人を笑わせてあげるわけです。 여러분 아무리 웃어도 우울증은 치료가 안 됩니다. いくら笑ってもうつ病は癒されません。 여러분 떠드는 기쁨은 진짜 기쁨이 아니에요. 騒がしい喜びは本当の喜びではありません。 남이 전해주는 그 기쁨은 진짜 기쁨 내 기쁨이 아니에요. また他人が伝えてくる喜びも私の喜びではありま 내 せん。 기쁨이 있어야 돼. 私の喜びがなければいけません。 내가 안 웃어도 私が笑わなくて 내 も 속에 기쁨이 있어야 되는 거예요. 私の中には喜びがなければいけませ 이거는 ん。 사람이 주는 기쁨이 아니에요. それは人が与えられる喜びではあ 돈이 りません。 준다든지 뭘 코미디가 준다든지 세상 것이 나에게 주는 이 즐거움은
조금 있다가 없어지는 거예요. お金やまたお笑いなどを通して楽しみを受けることもありますが、それは時間が過ぎればなくなるものです。 참 기쁨은 하나님이 주시는 거예요. 誠の喜びは神が与えられるもので 이 す。 기쁨을 우리가 소유해야 되는 そ 거예요. の喜びを所有しなければいけません。 하나님께서 우리에게 주신 참 기쁨이 뭐냐? 그리스도가 우리의 참 기쁨이에요. 神が私たちに与えられた誠の喜び、キリストであります。 그리스도를 알아야만이요 기쁨이 생기는. キリストを知ってこそ喜びが生まれます。 이건요 경험을 해봐야 여러분 것이 되는 거예요. それは経験をしてのみ皆さんのものとなるわけです。 예수 그리스도를 적당히 알지 말고 イエス・キリストを適当に知るのではなく、 조금 두리뭉실 알지 말고 またただ大きく知るのでもなく、 예수 그리스도를 좀 많이 기뻐하셔야 돼요. 皆さんは深くそれを知ってください。 그래야 그리스도를 여러분과 그리스도 교제가 되는 거예요. そうしてこそキリストと交わることができるのです。 그리스도를 통해 참 기쁨이 올 때 내 속에서 감사가 나오는 거예요. キリストを通して誠の喜びが来るときに私の中で感謝が生まれます。 감사가 없는 사람은 기쁨이 없는 거예요. 感謝がない人は喜びもありません。 내가 그리스도 통해서 기쁨이 내 속에서요 기쁨을 샘솟는 거거든요. 私の中での誠の喜びは私の中で湧き出てくるものです。 하나님이 내 속에 계시잖아요. 神が私の内側に来られるからです。 하나님이 내게 기쁨을 주시는 거예요. 神が私に与えられる喜びです。 사람의 기쁨이 아니에요. 人からの喜びではあり 돈의 ません。 기쁨이 아니에요. お金からの喜びではありません。 건강의 기쁨이 아니에요. 健康からの喜びでもありません。 하나님께서 내 속에 샘솟는 것을 기쁨을 주시는 거예요. 神が私に与えられ私の中で湧き出てくる喜びです。 그 기쁨이 있어야 환경을 정복하고 지배하고 다스리는 거예요. その喜びがあってこそ環境を支配し治めることができます。 그래서 기독교인을 세상이 감당치 못하더라 なの 그랬어요. でキリスト者に対して聖書はこの世にふさわしくないものだと言います。 히브리서 11장에 28절 이분 세상에 감당하지 못할 사람이 누구냐? 그리스도인은 세상에 감당하지 못한다 ヘ 그랬어요. ブル11章38節にキリスト者はこの世にふさわしくないと言いました。 이건 뺏어갈 수가 없어요. それは奪うこともできません。 사람이 주는 게 사람이 주면 뺏어갈 수가 있잖아요. 人からもらったものはまた奪われることもあります。 기쁨을 가져야 참 기쁨이 있어야 이런 감사가 나와요. 誠の喜びが皆さんにあってこそ誠の感謝が出てきます。 참 감사가 나와야 여러분 참 힘이 생기는 거예요. 誠の感謝があってこそ誠の力が生まれます。 그래서 세상을 정복하는 거예요. そしてこの世を征服していくわけです。 예수 그리스도 적당히 아는 사람이 있어요. イエス・キリストを適当に知っている人もい 좀 るでしょう。 조금 많이 아는 사람도 まあ 있어요. 少し多く知る人もいるでしょう。 많이 I know him은 그 사람은 완전히 아는 거예요. I know himとはその人を完全に知るということです。 하나님을 안다는 것은 남자 여자가 결혼해서요 같이 살면서 관계를 맺으면서 사는 거 그걸 아는 거예요. 神を知るということは男女が結婚して一緒に暮らしながらお互いを知るということと同じことでありま 다윗이 す。 죽을 때 유언을 뭘로 남겼어요? ダビデが死ぬ時自分の遺言を何を残しましたか？ 솔로몬에게 ソロモンにです。 너 강한 군대를 만들어라. 強い兵士を作りなさい。 말을 많이 무기를 많이 만들어라. たくさんの馬を仕入れ武器を作りなさい。 그런 말 안 했어요. そういうことは言いませんでした。 마지막 유언이 뭐죠? 最後の遺言は何でしたか？ 너 하나님을 알라 그래. あなたの神を知りなさいと言いました。 하나님을 알아야 돼. 神を知らなければいけません。 여러분 교회 와서 그리스도를 아시기를 바랍니다. 皆さんが教会に来てキリストを知ることを願います。 이분이 누군가는 이런 많이 말씀과 기도를 통해서 여러분 것으로 내 그리스도가 돼야 돼요. その方がどのような方であるのかを御言葉と祈りを通して私のキリストになるようにしてく 내 ださい。 그리스도가 아니면 어느 날 문제 오면은 어느 날 사건 오고 어느 날 사단이요 역사하면요 그리스도를 놓치고 가는 거예요. 私のキリストにならなければある意サタンが働いて問題事件の前で結局キリストを捨てて去ってしまいます。 그리스도는 완전한 분이에요. キリストは完全な方です。 충분해요. 十分な方です。 부족함이 없는 분이에요. 足りなさがない方です。 여기에 답을 얻으셔야죠. そこに答えを下ろさなければいけません。 여러분의 문제는 수만 가지가 오는 겁니다. 皆さんの問題は数十万個あるでしょ 수만 가지 문제가 오도록 답은 하나예요. う。しかし答えは一つであります。 예수는 イエスは 그리스도예요. キリストであるということで 다 す。 끝내버렸어요. すべて完了されました。 여기에 답이 안 나오면은 사단은 여러분을 무너뜨리는 거예요. そこに答えを下ろすことができないものをサタンは崩すの 지금 です。 여러분이 어떤 형편이 있어도 괜찮아요. 今皆さんがどのような状況であっても構いません。 내일 죽습니까? 明日死にますか？ 병원에 가서 큰 뭐
병이라고 진단받았어요? 何か病院で大きな病であると診断を 내일 受けました 사업이 か 파산할 겁니까? 明日皆さんの事業が破産しますか 여러분의 답은 뭐예요? 皆さんの答えは何でしょうか 그리스도예요. キリストです 이걸 잡으셔야 돼요. それを握らなければいけません 여러분의 답은 그리스도가 답이에요. 皆さんの答えはキリストです 그래서 여러분이 나에게요 큰 믿음을 달라 그래야 돼요. なので私に大きな信仰をくださいと祈らなければいけません 그리스도는 충분해요. キリストは十分である方だ 아무 문제가 없는 거예요. 何も問題にならない 우리는 方です 이게 지금 안 되고 있다 이 말이에요. しかし私たちにそれが成り立っていないのです 금년도 12월 또 성탄 축하 예배를 드립니다. 今年も12月になってまた生誕感謝礼拝を捧げています 여러분 돈 많으면 여러분 잘 먹고 잘 살고 행복할 것처럼 보입니까? お金がたくさんあればうまく生きれるように考えてますか 미국은 거지가 세계에서 제일 많아요. アメリカには古事記ホームレスが世界中で一番多い国だそうで 그 す 큰 나라가 거지가 많다니까요. あれほどにまで強い国にホームレスが一番多い 이상하지 です 않아요? 変でしょ 일본의 거지가 홈레스가 얼마나 많아요. う日本にもどれほどホームレスがいますか 진작 그들이 돈이 없어서 그렇습니까? 彼らがお金がないからそうでしょうか 그들 돈 많이 있는 홈레스 중에 돈 있는 사람 많아요. ホームレスの中でもお金がたくさんある人はいっぱいい 어떤 ます 사람은 잡지를 영어 잡지를 보고 あ 있어요. るホームレスは英語の雑誌を読んでいます 우리는 영어 잡지 보면 어려운데 그들은요 그 홈레스 영어 잡지를 보고 있다니까요. 私たちは英語の雑誌読めませんが彼らはそれも読んでいます 뭐가 없다는 거예요. 何がないということでしょうか 그 속에 참 기쁨이 없는 その 거예요. 中に誠の喜びがないのです 하나님이 우리에게 주신 최고의 선물은 뭐냐? 그리스도예요. 神が私たちに与えられた最高の賜物はキリストです 이걸요 우리가 못 누리니까 매년 성탄절 예배를 통해서요 그리스도를 주님이 누리라는 거예요. それを味わうことができないため毎年クリスマスの礼拝を通して主が私たちに味わうことを言われます 여러분의 가정 문제 해결할 자는 그리스도예요. 皆さんの家庭問題の解決者もキリス 내 トです 자녀 문제 해결할 자는 그리스도예요. 子供の問題を解決する方もキリスト 내 です 질병을 치유하실 분은 그리스도예요. 私の病を癒される方もキリスト 내 です 고민을 치유할 수 있는 분은 그리스도예요. 私の悩みを解決される方もキリストです 그래서 그 안에 지혜와 지식과 모든 보화가 다 있다 그랬어요. なのでその中に知恵と知識のすべての宝があると聖書は言います 여러분은 하나님을 가진 사람이에요. 皆さんは神を持っている方々で 어떻게 す 이런 축복을 우리가 받았어요? どのようにしてこのような祝福を受けたのでしょう 여러분은 하나님과 함께 사는 자예요. 皆さんは神と共に暮らす者たちです 성령 하나님이 내 속에 와 계시잖아요. 御霊である神が私の内側に宿っておられます 염려하지 말라 이 말이에요. 思い煩う必要がないということで 걱정하지 す 말라 이 말이에요. 心配する必要がないということ 근심하지 です 말라 이 말이에요. 嘆く必要もありません 머리 쓰지 말라는 그 말이에요. 頭を使う必要もありません 모든 문제 해결자가 내 속에 와 계시는데 すべての問題の解決者が私の中に来ておら 그분을 れま 봐라 す 이 말이에요. その方を見つめればいいのです 하나님은 멀리 계신 분이 아니에요. 神は遠くにいる方ではありません 내 안에 나와 함께 365일 매일매일 살아가시는 분이에요. 皆さんの内側で皆さんと共に365日毎日共に歩まれる方 날 です 도와주세요. 私を助けてください 여러분 도와줄 자는 여러분 속에 계시는 皆さんを助ける方は皆さんの内側に来られます 믿으시기를 주님을 축복합니다. 信じることを主の皆で祝福します 하나님을 믿으세요. 神を信じてください 사람 말 듣지 말고 人の言葉に頼るのではなく 환경 て 바라보고 속지 말고 環境を見て騙されるのではなくて 하나님을 믿으셔야 돼요. 神を信じなければいけません 내일 죽습니까? 明日死にます 그럼 か 죽으면 돼요. じゃあ死ねばいいのです 천국 가면 되지. 天国に行けばいいだけのこ 병 とです 걸렸습니까? 病気がありますか 병 때문에 죽는 게 아니에요. 病気ゆえに死ぬのではありません 내가 죽을 때가 되면 병도 와서 그냥 죽는 거지. 하나님이 살리면 사는 거예요. 私が死ぬ時になれば病気によって天に行くだけでまた生きなければいけないのなら神は生かします 문제 속에 들어가지 말라고 だから 말이에요. 問題の中に入らないでください 병 걸린 사람은요 24시 병 생각합니다. 病気の人は24時病気を考えるでしょう 난 병 걸렸어요. 私は病になる 가난한 사람은 24시 돈 생각합니다. 貧しい人は24時間お金の考えです 난 돈이 없어요. 私は貧しい 불행한 사람은 24시요 불행을 생각해요. 不幸な人は24時不幸だと考えてい 나는 ます 부모 잘못 만났어요. 私は両親に出会えていない 전부 다 문제 24시에 들어가요. すべての人が問題24時に入っていきます 사단의 전략이에요. それがサタンの戦略です 사단은 문제 속에 들어가서 살아라 그 말이에요. サタンはその問題の中で暮らしていくことを 문제 願って 안에 います 있으라 그 말이에요. 問題の中にとどまることを 걱정 願い 안에 ます 살아라 그 말이에요. 心配の中にとどまることを願っています
주님은 뭐합니까? しかし主は何と言われますか。 주 안에 있는 너라 이 말이에요. 主にあっているあなただと言われます。 주 안에 있는 너, 主にあっているあなた。 주 안에 있는 나에게 딴 근심 있으라 이 말이에요. 主にある私に他の悩みはないと賛美します。 여러분의 사는 현 주소는 주 안이에요. 皆さんが生きていく現住所は主の中です。 이 싸움을 하는 거예요. その争いをするわけ 언제 です。 옵니까? 사단은요 주 밖에서 나를 끌어내려고 그래요. 問題が来るとき、サタンは私を主の外に引き出そうとします。 하나님의 언약 속에서 끌어내려고 그래요. 神の契約の外へと引きずり出します。 말씀 속에서 끌어내려고 그래요. 御言葉の中で引きずり出します。 기도 속에서 끌어내려고 그래. 祈りの中から引きずり出します。 그게 창세기 3장이잖아요. それが創世記3章です。 여러분 오늘날도 창세기 3장은 계속되고 있는 거예요. 今日も創世記3章は続いています。 구약의 이야기가 아니에요. 旧約の話ではありません。 지금도 에덴 사건은 지금도 일어나고 있어요. 今もエデンのその事件は起きています。 사단이 에덴 구성에 나타났죠. サタンがエデンの園に現れました。 인간 창조 이전에 사단이 이미 있다 이 말이에요. 人間創造される前からサタンは存在しています。 아담 이전에 사단이 이미 존재하고 있어요. アダムの以前にサタンは存在しています。 하늘에서 쫓겨났죠. 天から追い出された存在で 쫓겨나 す。 땅 위에 내려왔어요. この地上に落とされました。 그래서 세상 성경은 세상 임금이라 な 그랬어요. ので聖書は世の神だと言います。 세상 신이라 また 그랬어요. 世の王だと言います。 공중 근세 잡은 자라 그랬어요. 空中の権威を握ったものだと 이 表現 땅의 します。 공중 근세를 잡고 있어요. この地上の空中の権威を握っているわけです。 지금도 사단은요 창조의 원리에서 벗어나기를 원하는 거예요. 今もサタンは私たちが創造の原理から離脱することを願 하나님 ってい 믿지 ます。 마라. 神を信じるなと。 구약의 창세기에 그랬잖아요. 旧約創世記でもそうでした。 지금도 마찬가지예요. 今も同じです。 하나님 믿지 마라. 神を信じるな。 말씀 들어도 불신앙해라. 御言葉を聞いても不信仰しなさい。 그 말씀 듣지 말고 네 생각대로 해라. その御言葉じゃなくてあなたの考え通りに生きなさい。 아담과 하와에게 유혹하던 그 전략을 지금도 이 땅에서 사단은 쓰고 있다 이 말이에요. アダムとエバを誘惑したその戦略をそのまま今もサタンは使っていま 교회 す。 나가. 教会には行きなさい。 괜찮아. 大丈夫 그럼 だ。 하나님 말씀 듣고 실천할 필요가 없어. しかし神の御言葉を聞いて実践する必要はない。 너가 잘 돼야 돼. 너 마음대로 한번 해봐. あなたが良くなるためにあなたが思うことをしなさい。 지금도 창세기 3장은 진행되는 거예요. 今も創世記3章は持続されていま 그래 す。 해결책이 뭡니까? その解決策は何でしょう。 하나님이 창세기 3장 10월 여자의 후손을 주신 거예요. 創世記3章15節女の子孫を約束されました。 처음부터 복음을 주신 거예요. 最初から福音を与えられます。 율법을 준 게 아니에요. 立法を与えたのではありません。 처음부터 실패한 인간에게 하나님은 복음을 주신 最 거예요. 初から失敗した人間に福音を約束されます。 저도 죄인이에요. 私も罪人で 저도 す。 실수해요. 私も過ちを 저도 犯します。 잘못해요. 私も間違いを 저도 犯しま 범죄할 す。 수 있어요. 私も罪を犯すことがある。 그래서 저에게는 그리스도가 だ 필요해요. から私にはキリストが必要なのです。 우리에게는 그리스도가 필요한 거예요. 私たちにはキリストが必要です。 주님이 해결책을 주었어요. 창세기에서 여자의 후손이 뱀의 머리를 깨뜨릴 것이라고 創 그랬어요. 世記3章15節女の子孫が蛇の頭を砕くと約束されました。 예수 잡으세요. イエスを握りしめてください。 사단의 근세가 꺾어지는 거예요. サタンの権威が崩れる時間です。 질병의 세력이 무너지는 거예요. 病の権力が崩れる時 여러분의 間です 가정의 어둠이 무너지는 거예요. 家庭の暗闇が崩れる時間です。 처음부터 해결책이 뭐예요? 그리스도예요. 最初から解決策はキリストでした。 지금도 창세기 6장 노아 사건은 지금도 진행되고 있어요. 今も創世記6章ノアの事件は続いています。 사단을 섬기잖아요, 인간들이. 人間がサタンに仕えています。 네피림 ネフィリム、 하늘에서 뚝 떨어졌잖아요, 사단이. 天からサタンが落ちました。 그래서 우상, 미신, 점술, 종교에 다 집어넣었어요. それによって偶像迷信、占い、宗教に閉じ込めていま 하나님 す。 없는 사람 뭘 섬겨야 돼. 神がないものは何かを使えなけれ 뭔가 ばいけない。 빌어야 돼. 何かに拝まなければいけない。 그래야 좀 속이 시원해. そうしてこそ何かすっきりします。 자기는 문제가 많은데 自分には問題がたくさんあり 어떻게 ますが 견딜 수 있어요? どう耐えることができる 절에 でしょうか。 가서 좀 두드려야 돼. 빌어야 돼. お寺に行って手を合わせてまた願わなければいけない。 동전을 좀 던져야 돼. 小銭も投げたりしな 그래 がら 좀 시원해. そうしてこそ何かすっき 절에 りし 가서 ま 그냥 す。 좀 허리를 굽히고 허리가 아프도 좀 엎드리고 절을 좀 해야 돼.
腰が痛くてもひれ伏さなければいけません。 그래야 돌아올 때 좀 시원해. そうしてこそ戻ってくるときまたすっきりします。 뭔가 한 것처럼. 何かをしたかのように、 그게 고침과 구원이 아니에요. それが癒しや救いではありません。 구원은 내 것이 아니라 하나님이 주시는 거예요. 救いというものは神が与えるものです。 그래서 우상 미신 점수를 다 사단이 만들어 놓은 거예요. なので偶像や迷信占いにサタンは閉じ込めています。 지금도 노아사 창세기 6장하고 똑같아요. 今も創世記6章と同じです。 창세기 6장도 사람들이 우상 숭배했잖아요. 創世記6章でも人々は偶像崇拝をしました。 해결책이 뭡니까? 解決策は何でしょう。 창세기 6장 14절 노아의 방주에 創世記6章14節ノアの箱舟で 우상 す。 섬기지 마. 偶像に使えるのでは 미신 なく、 점수는 필요 없어. 迷信占いではなく、 섬기도 죽어. それに使えても結局死 방주 ぬ。 안에 들어와. 箱舟の中に入りなさい。 누구든지 들어오면 살아. 誰であっても入れば生きる。 조건이 없는 거예요. 条件がありません。 교회는 조건이 없어요. 教会には条件があり 나쁜 ま 놈, せん。 착한 놈, 많이 배운 거, 못 배운 거, 가난한 거, 못 부자 무조건 오는 거예요. 悪い人、いい人、貧しい人、富んでいる者、誰でも教会には来ます。 노아의 방주에. ノアの箱舟である 지금 からです。 교회가 방주예요. 教会が箱舟です。 그리스도. キリストです。 여러분 지금도 바벨탑 사건은요 진행되고 있는 거예요. 今もバベル島の事件は続いています。 하나님께 인간이 도전합니다. 神に人間が挑戦します。 우리가 과학으로 세상을 만들 수 있어 행복하게. 私たちが科学によって幸せを作る 내가 ことができる。 지식으로 사람을 행복하게 만들 수 知 있어. 識によって人を幸せにすることができる。 내가 물질로 가지고 세상 사람을 행복하게 만들 수 世 있어. の物質を持って幸せになることができる。 돈이 있으면 돼. お金があればいい。 돈이 있으면 모든 문제 해결할 수 있어. お金があれば全ての問題を解決できる。 하나님이 없는 바벨탑을 지금도 세워가고 있어. 神がないバベル島を今も立て続けています。 똑같아요. 사단의 전략은. サタンの戦略は同じです。 해결책이 뭡니까? 解決策は何でしょうか。 창세기 12장이 創世記12章です。 내가 지시할 땅으로 가라 그랬어. 私が示す地へ行きなさい。 가나안 땅으로 가라. カナンの地に行きなさい。 멸망의 갈대 우리에서 빠져나와서 멸망의 도시에서 빠져나와서 내가 지시하는 가나안 땅으로 가라. 滅びのガルテやウルから離れて私が示す地へ行きなさい。 예수님이 오실 땅으로 가라. イエスが来られる地に行きなさい。 똑같이 지금도 흘러가고 있어. 今も同じように流れています。 그래서 성탄절은 영적인 전쟁이에요. なのでクリスマスの日は霊的戦争です。 처음부터 보세요. 最初から見てください。 수요일에 좀 말씀드리겠지만 처음에 성탄절 보세요. 여자의 후손이 뱀의 머리를 깨뜨릴 것이라 그랬어요. 水曜日にも言いますが、最初から神は女の子孫が蛇の頭を砕くと言われる。 요한일서 3장 8절에 第一ヨハネ3章8節に 하나님이 아들이 오신 것은 마귀의 일을 멸하러 오셨다고 했어요. 神の子が来られたのは悪魔の仕業を滅ぼすためだと言われました。 에베소 5장 10절 우리의 싸움은 혈과 육의 싸움이 아니에요. エペソ5章10節に私たちの戦いは血肉の戦いではないと言いました。 악한 영들과의 싸움이라고 해요. 悪の霊どもとの戦いであると言います。 여러분 싸움꾼이 되기를 바랍니다. 皆さんも戦う者になることを 여러분 願います。 싸우셔야 돼요. 戦わなければいけません。 교회 와서 가만히 있으면 안 돼. 教会に来てじっとしているのではありません。 당하면 안 돼. 수비만 하면 안 돼. やられるだけ、守備だけをしていてはいけ 여러분 ません。 수비하면 지는 거예요. 守備だけをしていれば負けます。 축구는 골을 넣어야 되는 거예요. サッカーはゴールを入れなければいけ 전쟁을 ません。 총을 쏘아야 되는 거예요. 戦争でも銃を撃たなければいけません。 예수는 그리스도라고 모든 문제 끝났습니까? 안 끝났잖아요, 우리가. イエス・キリストと言っていても問題が終わってないでしょう。 병 있잖아요. 病気もあります。 가난하잖아요. 貧しさもあり 정신 ま 문제 す。 있잖아요. 精神的な問題もありま 어려움이 す。 오늘 당하고 있잖아요. 苦しみにあっています。 그게 예수는 그리스도를 하고 입만 가지고 그리스도 이름을 부르면 안 돼요. 口だけでイエスはキリストだと言っていてはいけません。 그리스도 이름 가지고 싸우라 이 말. キリストの皆を持って戦わなければいけません。 그래서 신분을 주었고 권세를 주었잖아요. だから身分と権威を与えられたのです。 신분은 하나님의 자녀. 身分は神の子供。 우리는 하나님의 자녀예요. 私たちは神の子供です。 신분 가지고 신분에는 권세가 있잖아요. 身分には権威があります。 싸우라 이 말이에요. 戦わなければいけませ 교회 ん。 와서 教会に来て
병든 자 싸우세요. 病気があるものは戦ってくだ 여러분의 さい。 병을 누가 주었어요? 皆さんの病気は誰が与えたものでしょうか。 하나님이 주셨어요? 神が与えたものでしょうか。 여러분 그만큼 믿음이 좋아요? それくらい皆さんの信仰はいいのでしょうか。 하나님이 여러분에게 병을 주가지고 여러분을 깨닫게 할 수 있도록 그만큼 여러분 믿음이 좋아요? 우리는 그런 믿음이 없어요. 神が病気を与えてまでも何かを悟らせるほど皆さんの信仰がそれほどいいのでしょうか。 하나님께서 나에게 병을 주셔가지고 하나님 감사합니다. 이걸 통해서 나에게 어떤 역사를 만들어 가십니까? 우리는 그런 믿음을 갖고 있지 않아요. 神が私に病気を与えられて神様感謝します。どのような働きを主は願われていますか。それほどの信仰を私たちは持っています。 우리가 병이 왔을 때 누린다는 건 보통 믿음이 아니에요. 病気の中で味わうというのは普通の信仰ではありません。 하나님은 우리의 수준대로 문제를 주시는 거예요. 神は私たちの水準に沿って問題を与えられます。 병든 자 있어요? 病気がある人がいますか。 많아요. 多くいるでしょ 근심 う。 걱정 많아요. 心配思い煩いもたくさんありま 예수는 す。 그리스도라고 입만 벌고 가만히 있으면 안 돼요. イエスがキリストだと口だけでいてはいけません。 권세를 가지고 싸우세요. 権威を持って争ってください。 기도로 싸우세요. 祈りで争うという。 말씀을 가지고 싸우셔야 돼요. 御言葉を持って争わなければいけません。 말씀을 그래서 암기하고 묵상하는 거예요. だから御言葉を暗唱したり黙想するので 사단이 す。 여러분 생각에 들어오잖아요. サタンが皆さんの考えに入ってきます。 어둠과 근심 걱정을 가지고 들어오잖아요. 暗闇や思い煩いを持って入ってきます。 어떻게 할 거예요? どうするべきでしょうか。 수비만 할 거예요? 守備だけをし 싸워야 ま 될 す 거 か。 아니에요. 争わなければいけません。 전신갑주를 입고 싸워야 될 거 아니에요. 全身の武具を着て争わなければいけませ 그리스도가 ん。 오신 것은 전쟁하러 오신 거예요. キリストが来られたのは争うためであります。 사단에서 우리를 건져주러 오신 サ 거예요. タンから私たちを救われるために来られました。 구원받고 여러분이 축복받으려면 사단과 싸워야 돼요. 救いを受け祝福を受けるためにサタンと争わなければいけません。 그래서 말씀이 금이라 그랬어요. だから御言葉が剣だと言われました。 말씀의 금과 싸우라 이 말이에요. 御言葉の剣を持って争わなければ 진리의 いけません。 허리띠를 딱 불꽃 메고 真理の帯をまた結んで、 여러분 말씀과 기도로 싸워야 여러분이 승리하는 御 거예요. 言葉と祈りで争ってこそ皆さんが勝利します。 성탄절은 뭡니까? クリスマスとは何でしょう。 하나님이 승리하러 오신 날이에요. 神が勝利のために来られた日です。 성탄절은 뭡니까? クリスマスの日は何でし 사단의 ょうか。 근세를 깨뜨려 오신 날이에요. サタンの権威を崩すために来られた日です。 많은 사람들이 사단에 잡혀 있잖아요. 多くの人々がサタンに囚われています。 지금도 교회 나오고 있지만은 今も教会に来ています 예수 が、 믿고 하나님 자녀가 되었다고 하지만은 イエスを信じて神の子供になったと言いますが、 지금도 신음소리를 내고 염려 근심 걱정하면서 살아가고 있어요. 今もうめき声の中で心配思い煩いで生きています。 기독교인 우울증 걸리고 クリスチャンであってもうつ病になった 조울증에 り、 걸려 있고 躁うつになったり、 자살하고 自殺をしたり、 자살하는 거 보세요. 코미디언 여러분 한국의 코미디언 자살하는 코미디언 예수 믿는 사람 많아요. 韓国で芸能人が自殺をする中でイエスを信じる者がたくさんいます。 십자가 보면 부끄러운 거예요. そこで葬式で十字架が恥ずかしいほど 거의다가 です。 십자가 있어요. ほとんどの葬式に十字架があります。 여러분 십자가는 폼이 아니에요. 十字架は形ではありません。 싸우세요. 争ってください。 성탄절은요 영적 싸움을 하러 주님이 오신 거예요. クリスマスは霊的戦いをするために主が来られました。 사단의 근세가 무너지는 날이 성탄절이에요. サタンの権威が崩れる日がクリスマスです。 원죄에서 사단이 준 원죄의 근세에서 우리가 해방받았어요. サタンからの現在の権威から解放される日 여러분 です。 해방받은 걸 기억하세요. 皆さんが解放されたことを忘れないでくださ 사단이 い。 주는 재앙 저주에서 여러분 해방받았어요. サタンからの呪い災いから皆さんは解放されています。 재앙은 우리 것이 아니에요. 災いは私のものではありません。 저주는 우리의 것이 아니에요. 呪いは私たちのものではありません。 질병은 우리의 것이 아니에요. 病は私たちのものではありません。 고통은 우리의 것이 아니에요. 苦しみは私たちのものではありません。 재앙 저주에서 여러분 해방받았어요. 災い呪いから皆さんは解放されています。 지옥의 근세에서 해방받았어요. 地獄の権威から解放されています。 왜 지옥처럼 삽니까? なぜ地獄のように生きていくのでしょうか。 왜 지옥처럼 살아야 돼요? なぜ地獄のように生きなければいけないのでしょ 여러분 うか。 어디서 살고 있어요? 皆さんはどこで暮らしていますか。 우리는 천국이에요. 私たちは天国です。 집은 좀 작더라도 家は少し小さいかもしれません。 돈은 좀 못 お 벌더라도 金は少し稼げないかもし 남이 れません。 먹는 거 내가 다 못 먹더라도 他の人が食べているものを全部食べられないかもしれません 여러분이 が、 사는 곳은 천국이에요. 皆さんが暮らしている場所は天国です。 그걸 누리셔야 돼요. それを味わわなければいけません。
지옥 권세에서 해방받았어. 地獄の権威から解放されました。 천국 생활을 해. 天国の暮らしを 이 땅에서 送ってください。この 천국 地で 연습을 하다가 하늘나라로 너희들이 천국으로 갈 거야. この世で天国で生きてまた天の御国へと行くのです。 가난하죠. 貧しいでしょ 가난 앞에 굴복하지 마세요. う。貧しさの前で屈服しないでください。 여러분은 가난한 사람이 아니에요. 皆様は貧しい人ではありません。 하나님을 모시고 계시는 사람이에요. 神が宿られている者たちです。 생각을 바꿔야 돼. 考えを変えなければいけません。 난 부자야. 私はお金持ちだ。 하나님이 오신 것은 내 속에 다 온 거야. 神が私の中に来られていることは全てが来たという 나는 ことだ。 모자람이 없어. 私には足りなさが 나는 ない。 완전한 사람이야. 私は完全なも 나는 のだ。 그리스도로 충분해. 私はキリストで十分だ。 여호와는 나의 목자시네. 나는 부족함이 없어. 主は私の羊飼い、私に乏しいことはない。 그게 그리스도인이에요. それがキリスト人です。 교회에 나와서 그리스도인이 아니야. 믿음을 가진 그 자가 그리스도인이에요. 教会に来ているからといってキリスト者ではなく、その信仰を持っている者がキリスト者です。 성탄절은요 사단의 세력이요 무너진 날이에요. クリスマスの日はサタンの力が崩れた日です。 헤롯 왕이 발악하잖아요. ヘロデ王があがきます。 예수님을 죽이려고 2살 아래에 있는 아이들 다 죽여요. イエスを殺すために2歳以下の赤ちゃんを皆殺します。 유대인들이 발악하잖아요. またユダヤ人たちもあがきます。 예수 믿으면 구원받는다. イエスを信じれば救われる。 그러니까 이것들이 발악해요. だからあがきます。 아니야 지켜야지. 違う、守らなければいけな 선하게 い。 살아야지. いい行いをしなければい 윤리 けない。 도덕을 지켜야 구원받지. 倫理道徳を守ってこそ救われる。 예수님은 나를 믿으면 구원받는다 그랬어요. イエス様は私を信じれば救われると言われました。 그러니까 유대인들이 발악하는 거. 예수 잡아 죽이려고 그래요. だからユダヤ人たちはそのイエスを捕まえて殺そうとし 지금도요 ます。 율법주의자는 강합니다. 今も立法主義者たちは強いです。 여러분 교회 큰 교회 가보세요. 율법주의 교회는요 왕성해요. 大きな教会を見てください。立法主義の教会はとても大きいです。 아십니까? 신비주의 교회는 왕성해요. 神秘主義の教会は大きいです。 뭐가 있는 것처럼 보여요. 何かがあるように見えます。 아이고 내가 말씀을 지키고 있으니까 하나님 나에게 복을 주신다. 私が御言葉を守っているから神が私を祝福する。 당신 죄 회개해. あなたの罪を悔い改めなさい。 회개해야만이 은혜가 오는 줄 알아요. 悔い改めてこそ恵みが来ると思っています。 지금도요 교회는요 율법주의 교회가 왕성하는 거예요. 今も教会は立法主義的な教会が多くなっています。 신비주의 교회가 뭔가 있는 것처럼 보여요. 神秘主義的な教会に何かがあるように見えます。 지금도 그래요. 今もそうです。 옛날도 그런 것처럼 昔もそうであったように、 예수는 그리스도 부르짖는 교회가 힘이 없는 것처럼 보여요. イエスがキリストだと叫ぶ教会には力がないように見えます。 여러분 성탄절은요 사단의 세력이 무너지는 날이에요. クリスマスの日はサタンの勢力が崩れる日で 여러분 す。 속에 율법 무너뜨리기를 바랍니다. 皆さんの中の立法を崩すことを願います。 지키려고 하지 마세요. 守ろうとしないでください。 은혜 받으려고 하세요. 恵みを受けようとしてください。 은혜 받으면 되어지는 거예요. 恵みを受ければ成り立っていきま 지키려고 す。 하지 마세요. 守ろうとしないでください。 그리스도 잡으세요. キリストを握りしめてください。 사단의 망대가 무너져야 돼요. サタンの櫓が崩れなければいけません。 조금 전에 말씀에 율법 사단이 심어놓은 망대예요. 立法もサタンが与えた櫓です。 율법주의 立法主義、 남편 정죄하지 마세요. 旦那を罪に定めないでく 교인들 ださい。 정죄하지 마세요. 生徒を罪に定めないでください。 여러분 자녀들이 교회를 못 나오고 지금 세상에 나가더라도 포기하면 안 돼요. 皆さんの子供たちが教会に来れずこの世でさまよっていたとしても諦めてはいけません。 미리 세상을 경험하는 것도 괜찮아. あらかじめそのように世を経験するのもいいで 미리 しょう。 술 마시는 것도 맛봐 괜찮아. あらかじめたくさん飲むのもい 미리 い経 나쁜 돈 験 가지고 でしょう。 살아봐. 그것도 괜찮아. あらかじめ悪いやつとして生きてみるのもいいと思います。 미리 경험해도 あ 괜찮아요. らかじめ経験することはいいことです。 나중에 그걸 빨리 돌아올 수 있어요. そういう人はまた後に早く戻れるでしょう。 공부 못해도 괜찮아. また勉強ができなくても大丈夫です。 공부 잘한다고 성공하는 건 勉 절대 強が 아니에요. できるからといって成功するわけではないからです。 오거스틴 알죠? 오거스틴. アガスチンを知ってますね。 20대에 사생아 나왔잖아요. 20代で親がない子として生まれました。 완전 개판으로 살아간 거예요. だからめちゃくちゃな人生を送りました。 또 로마 가서 한데 엄마가 얼마나 기도를 많이 했어요. どれほど母がたくさん祈ったのでしょう。 먼저 경험해도 괜찮아요. だからあらかじめ経験しても大丈夫です。 하나님의 계획은 어디 있는지 우리는 몰라요. 神の計画がどこにあるのかは誰も 여러분 分 이 かりませ 사람이 ん。 믿음이 없어요?
この人に信仰がありませんか。 정죄할 필요 없어요. 罪に定める必要はありま 이 せん。 사람의 미래가 어떻게 변할지 알 수가 없는 その人の 거예요. 未来がどのように変わるかは誰も分かりませ 그래서 ん。 우리는 그리스만 잡는 거예요. だから私たちはキリストだけを握ります。 저 사람이 죄를 지어도 あの人が罪を 내 犯 마음에 した 안 としても 들어도 私の気に食わない 지금 としても 실패하고 있어도 また今失敗しているとしても 그에게 필요한 그리스도예요. その方に必要なのもキリストです。 이 훈련은요, 여러분이 교회가 해 나가야 돼요. そのような訓練を皆さんと教会がしていかなければいけません。 그래서 크리스마스는 내가 누려야 할 크리스마스. なのでクリスマスは私が味わうべきクリスマスです。 내가 누려야 돼. 私が味わわなければいけません。 왜 못 참아요? なぜ我慢できないのでしょう。 못 누리면 참을 수가 없어요. 私が味わえなければ我慢もできません。 누리면 참을 수가 있어요. 味わえば耐えることもできます。 누리면 기다릴 수 있어요. 味わえば待つこともできます。 누리면 갈 수 있어요. 味わえば進むこともできます。 내가 못 누리니까 私が味わうことができないの 남의 で 잘못이 보이니까 他人の間違いだけが見えます。 내가 못 누리는 거예요. 私が味わっていない 그럼 からで 들고 す。 일어나야 돼. だから立ち上がらなければいけません。 여러분 누리면 돼요. 皆さんが味わえばいいのです。 저 사람이 못 누립니까? あの人が味わえませんか。 하나님의 계획이 뭐예요? 神の計画は何でしょう。 상대방을 품어주는 거예요. 相手を抱くことです。 그게 복음이에요. それが福音です。 상대방의 잘못을 감싸주는 거예요. 相手の間違いまでも抱くことです。 정죄하는 게 아니에요. 罪に定めることではありません。 감싸주고 내가 안아주는 거예요. 抱いてそれを私が抱いてあげることで 그게 す。 복음이에요. それが福音です。 저는 우리 교회가 미래에 하나님이 어떻게 역사할지 저는 몰라요. 私たちの教会、主が未来どのように働かれるかは分かりま 그러니까 せん。 여러분이 그리스도를 누리는 만큼 교회는 힘이 있는 거예요. しかし皆さんがキリストを味わえば味わう分、教会の力になるでしょう。 주님의 관심은 하나밖에 없어요. 主の関心は一つしかありません。 예수 그리스도를 누리는 제자만 관심이 있는 イ 거예요. エス・キリストを味わう弟子にだけ関心を持っています。 무리는 다 떠나갔어요. 群れはみんな去っていきました。 무리에게는 관심이 없어요, 주님이. 主は群れには関心がありませんでした。 주는 그리스도시요 살아계신 하나님의 아들입니다. 베드로가 고백했어요. あなたは生ける神の御子キリストですとペテロが告白しま 그때 した。 예수님께서 뭐라 그랬어요? その時イエスが何と言いましたか。 내가 그리스도인 것을 아무에게도 말하지 말라 그랬어요. 私がキリストであることを誰にも言うなと言いました。 아니 말씀을 해야 될 거 아니에요. いや、キリストであることを言わなければいけ 이분이 ないで 예수 しょう。 그리스도시다. この方がキリストだ。 이분이 메시아다. この方がメシアだ。 이분이 주님이시다. この方が主だ。 그래야 될 거 아니에요. そう伝えなければいけないでしょう。 주님은 아무 말 하지 말라 그랬어요. しかし主は何も言うなと言われました。 왜요? なぜでしょうか。 너희들이 아니니까. あなた方がまずなっていないからだと。 너희들이 입으로 주는 그리스도 고백했지만은 너희들은 아니니까. 口で主がキリストだと告白はしてもまだなっていないか 너희들이 らで 아직 す。 못 깨달았으니까. まだ悟っていないからです。 너희들은 도망갈 테니까. 結局逃げていくからです。 너는 나를 부인할 거니까. あなた方は結局私をまた否定するから。 너희들은 아직 안 됐어. あなた方はまだなっていない。 아무 말 하지 말라 그랬어요. だから何も言うなと言われます。 여러분 무리는 가는 거예요. 群れは去っていくものです。 그래서 주님은 12 제자만 찾는 거예요. だから主は12弟子だけを残されま 이 す。 제자 가지고요 세계복음하는. その弟子を持って世界福音化をします。 어떻게 보면 뽑아내는 거예요. 選び抜くわけです。 정말로 마가다락방 교회는요, 다락방 교회는 율법이 없어야 돼요. マルコの屋上の間の教会は立法があってはいけません。 그 120명은 오직 예수 그리스도에 올인해야 돼요. その120人はただイエス・キリストにオールインしなければいけません。 올인하는 마가다락방. オールインしたマルコの屋上の 그건 間です。 신비주의가 없어야 돼. そこには神秘主義があってはいけません。 인본주의가 없어야 돼. 人間主義があってはいけません。 율법주의가 없어야 돼. 立法主義があってはいけません。 오직 예수 그리스도. ただイエス・キリストです。 그가 만들 공동체를 만들어 놓으면 하나님이 일을 해 나가시죠. そのような共同体になれば神が働きをなしていかれます。 축복은요, 우리가 돈 벌려고 그러면 힘들어요. 私たちが稼ごうとして祝福を得ようとすれば大変です。 하나님이 주셔야 되는 거예요. 神が与えなければいけません。 하나님이 주시는 게 편한 거 아니에요. 神が与えることが簡単です。 하나님은 기다리고 있습니다. 神は待っておられます。 복음도 할 교회를 찾고 있어요. 福音運動できる教会を探しておられます。 정말 그리스도에 올인한 사람을 찾고 있는 거예요. 本当にキリストにオールインする者たちを探 이 しておら 시대에 れます。 남은 자가 누구냐? この時代の残りの者は誰なのか。 찾고 있는 거예요. 神は探し求めています。 누가 순례자냐?
誰が巡礼者なの 누가 か 세상을 정복할 수 있는 정복자냐? 誰が世を征服する征服者なのか 주님은 찾고 있는 거예요. 主は探しています 그러면 주님이 주셔야 돼요. だから主が与えなければいけません 건강도 주님이 주셔야 되고 健康も主が与えられ 경제도 주님이 주셔야 돼요. 経済も主が与えられなければいけ 그래야 ません 세계복음할 수 있잖아요. そうしてこそ世界福音化もできるでしょう 성탄절은 내가 참 주인을 찾는 날이 성탄절이에요. 私の誠の主人を見つける日がクリスマスです 주님이 오셨어요. 主が来られました 우리를 만드신 분이에요. 私たちを作られた方で 우리를 す 하나님의 형상으로 창세기 2장 7절에 만드셨어요. 神の形として創世記2章7節に作られます 이사야 43장 1절에 またイザヤ43章1節に 내가 너를 지명하여 너를 불렀어. 私はあなたの名を呼んだ 너는 내 것이야 그랬어. あなたは私のものだと言われます 여러분 말 조심하세요. 皆さん口にも気をつけてください 내가 벌어서 내가 마음대로 사는데 왜 말이 많냐? 무슨 말이에요? 私が稼いで私が思うがままに生きているのになぜ私にあれこれ言うのかそれは 이런 사람 恐ろしい言 있어요. 葉です 아니 そうい 내 う人がいま 돈인데 す 내 것인데 내가 벌어서 내 마음대로 사는데 왜 말이 많냐 이 말이. 私が稼いで私の人生私が思うがままに生きているのになんであれこれ言うのかと 내가 너를 지명하여 불렀나니 너는 내 것이라 그랬어요. 神は私はあなたの名を呼んだあなたは私のものだと言われました 예수님이 십자가의 피 흘러 값을 치르시고 우리를 사신 거예요. 主が十字架で血を流され私たちを買われたと聖書は言います 그러면서 하나님의 성령이 내 속에 そして主の御霊が私の中に来られま 여러분 す 존재 가치를 아셔야 돼. 皆さんの存在の価値を知らなければい 좀 けません 배짱 있게 사세요. 度胸を持って生きてください 좀 힘 있게 사세요. 力強く生きてください 여러분의 존재 가치가 뭡니까? 皆さんの存在の価値は何でしょう 하나님의 성령이 내 속에 와 계시는 거예요. 神の御霊が私の中に来ておられま 그게 す 존재 가치예요. それが存在の価値です 불신자 보고 참 왜 나는 이렇게 못 살지? 세상 걸 보고 나는 왜 없지? 그렇게 살면 안 돼요. 不信者を見ながら羨ましがったりまた世のものを見ながらなぜ私にはないのかそう生きてはいけません 세상을 부러워하고 この世を羨ましく思ったり 세상을 보면서 뭐 만족감을 얻으려고 그러고 この世のもので満足を得ようとしたり 여러분의 존재 가치는 그게 아니에요. 皆さんの存在の価値はそうではありません 하나님이 여러분 속에 와 계시는 거예요. 神が皆さんの内側に来ておられます 그게 성탄절은요 하나님 우리를요 존재를 확 높이려고 오신 거예요. クリスマスの日は私たちの存在を高めるために来られたの 우리를 です 하나님의 자녀 신분으로 바꿨지요. 神の子供という身分に変えられ 세상을 이기는 건세를 주셨죠. この世に打ち勝つ権威を与えられまし 뭘 해야 할 세상의 이정표까지 우리가 살아갈 길을 다 만들어 주었어요. た何をしなければいけないのかという道しるべまで私たちに教えられました 주인을 찾아야 돼. 主人を見つけなければいけません 주인을 못 찾으니까 쓸데없는 걸 주인으로 찾는 거예요. 主人を見つけられないのでくだらないものが主人となるわけです 돈이 주인이 아니에요. お金が主人ではあり 내가 ません 주인이 아니에요. 私が主人ではありません 세상의 주인이 아니에요. 世が主人ではありません 나의 주인은 그리스도예요. 私の主人はキリストです 주인 찾아야 돼요. 主人を見つけなければいけま 그래야 せん 주인이 나에게 축복을 주시지. そうしてこそ主人が私を祝福するでしょ 나의 행복을 찾으세요. う私の幸せを見つける日です 오늘 본문이에요. 今日の本文です 하나님은 그리스도는 기묘자야 그랬어요. キリストは不思議な方だと言います 기묘자 말이 좀 어렵지요? 難しいでしょうか表現が 놀랍고 귀한 분이라 이 말이에요. 驚くべき方であるということです 여러분 예수님을 끝까지 믿으세요. イエス様を最後まで信じてください 여러분이 인생에 놀랍고 귀한 일이 반드시 일어날 皆さん 거예요. の人生に驚くべき不思議なことが起こるでしょう 끝까지 가세요. 最後まで進んでください 광야에서 무너지지 말고 荒野で崩れるのではなく 구원받고 광야에서 다 무너져 원망 불평하지 말고 救いを受けて荒野で崩れ不満不栄で死ぬのではなく 끝까지 가세요. 最後まで進んでくだ 여러분 さい 인생에 여러분 자녀들에게 귀한 일이 일어날 거예요. 皆さんの子供たちにも不思議なことが起こるでしょう 모사라 그랬어요. また助言者だと言われます 여러분의 문제를 상담할 상담자예요. 皆さんの問題を相談できるカウンセラーです 사람 찾아가지 마세요. 人に頼る必要はありません 여러분의 고민을 사람이 해결해 주지 못해요. 皆さんの悩み事を人は解決できません 내 약점만 잡히는 거예요. 私の弱点をつかまれるだけです 기도를 통해서 하나님께 아뢰세요. 祈りを通して主に言ってください 모사라 그랬어요. 助言者だと言われまし 우리의 た 상담자라 이 말. 私たちの相談者です
뭐든지 상담하세요. 何でも相談してください。 반드시 기도하면은요 하나님이 응답을 주십니다. 必ず祈れば主は答えられま 그걸 す。 찾으셔야 돼요. それを見つけ出さなければいけません。 전능하신 하나님이라 그랬어요. 永遠な父である、力ある神であると言われます。 못할 것이 없는 하나님. できないことがない方です。 그분이 여러분의 아버지는 못할 게 없어요. その方が皆さんの父ですので、できないことはありません。 영존하시는 아버지, なので永遠の父、 영원하신 아버지. 내가 실수한다 해서 떠나는 아버지가 아니에요. 私が過ちを犯すからと言って私から去っていくものではありません。 가장 강한 아버지, 最も力がある父です。 평강의 왕인 そして平和の君、 여러분의 평안을 주시는 거예요. 皆さんに平安を与えられます。 길게 자세하게 설명을 못 하겠어요. 長く詳しく説明はできませんが、 마지막에 여러분 행복을 찾으셔야 돼요. また皆さんの幸せを見つけなければいけません。 여러분의 행복은 사명을 발견하는 게 행복이에요. 皆さんの使命は使命を見つけることです。 기억하세요. 忘れないでください。 행복은 잘 먹고 잘 사는 게 행복 아니에요. 幸せはよく食べてよく生きることではありま 좋은 せん。 집에 사는 게 행복 아니에요. いい家に暮らすことでもありません。 내 문제가 해결됐단다. 그게 행복한 게 아니에요. 問題が解決された、それが幸せでもありま 내, せん。 내 인생의 진정한 행복은 내가 하나님 나라의 일을 하는 거예요. 私の人生の誠の幸せは私が神の国のことを働きをすることです。 그것만큼 행복한 게 없어요. それほど幸せなことはありません。 교회는 손님이 없어야 돼요. 教会にはお客がいてはいけません。 교회는 전부 다 하나님 나라 일을 해야 돼. 教会は一人一人がみんな主の国の働きに用いられ 사명 なければいけ 찾으세요. ません。 성탄절날 사명 찾으세요. クリスマスの日、自分の使命を見つけてく 그게 ださい。 플랫폼이 돼야 돼. そしてプラットフォームになるの 내 です。 플랫폼은 하나님의 막내는 하나님 나라의 일을 하는 것이 내 플랫폼이다. 私のプラットフォームは神の国のことをすることだ。 사명이 있어야 돼. 使命がなければいけません。 예수 그리스도가 오셨어요. イエス・キリストが来られま 내 した。 속에 그리스도의 망대가 세워졌어요. 私の中にキリストの櫓が立てられます。 그리스도가 내 안에 계셔. キリストが私の中におられます。 사명을 찾아야 돼. 성탄절날 クリスマスの日、使命を見つけなければいけません。 선지자, 제사장, 왕의 사명을 찾아야 돼. 預言者、祭司、王の使命を見つけなければいけません。 사명을 찾아야 행복한 사람이에요. 使命を見つけてこそ幸せな人です。 기도 바꾸세요. 祈りを変えてください。 하나님이여, 내가 주를 위해 뭘 하기를 원하십니까? 主よ、私が主のために何をすることを願われますか。 나에게 하나님의 사명을 감당케 하소서. 私に神の使命を果たすことができるようにしてください。 여러분, 하나님은 일을 행하시는 분이에요. 神はことを行われる方です。 일을 행하시는 하나님, ことを作られる方 그걸 です。 지어 성취하신 하나님. それを成就される神です。 너는 내게 부르짖으라 그랬어. あなたは私を呼べと言われました。 네가 원하는 걸 다 주겠다 그랬어. あなたが必要なものを満たすと言われます。 행복은 뭐예요? 幸せとは何でしょうか。 사명을 감당하는 게 행복이에요. 使命を果たすことが幸せです。 그래야 파수망대가 되는 거예요, 이 교회가. そうしてこそこの教会が見張り台になるわけで 여러분의 す。 업이 파수망대가 되는 거예요. 皆さんの職業が見張り台となるわけです。 하나님의 축복을 받아야 돼요. 神の祝福を受けなければいけま 이 せん。 교회도 この教会 그래야 も 파수망대 사람을 살리는 거예요. そうしてこそ見張り台として人を生 후대를 かします。 살리고 後代を生かし 일본 현장을 살리는 거예요. 日本の現場を生かすのです。 그게 우리의 뭐요? 행복이에요. それが私たちの幸せです。 안테나 アンテナ 237 5천 종족까지 가야 되는 거예요. 237 5000種族にまで進まなければいけません。 성탄절은 뭡니까? 生誕祭とは何でしょう。 내 주인을 찾는 날이에요. 私の主人を見つける日です。 성탄절은 뭡니까? またクリスマスとは何でしょう。 나의 행복을 찾는 날. 私の幸せを見つける日です。 성탄절은 뭡니까? またクリスマスは 나의 사명을 찾는 날. 私の使命を見つける日です。 업그레이드 돼야 돼. 업그레이드. アップグレードされなければいけません。 이런 걸 가지고 있는데 뭐 네가 잘했다, 네가 못났다, 네가 뭐 그런 쓸데없는 진짜 욕하고 싶어. そのようなものを持っている人になぜあなたが合ってる私が合ってるそういう悪いようなことがあるの 나 でしょう。 그런 사람 진짜 욕하고 싶어. 私はそういう人に悪口を言いたいです。 목사니까 욕도 못하겠지만 나 욕 잘해. 牧師だから悪く言うこともできませんが、私は言えば言える人です。 예수가 그것밖에 안 돼? イエスがあなたにとってそれしかならないのか。 세계복음의 꿈을 주었는데 世界福音化という夢を与えられま 사람 した。 살려 그랬는데 人を生かしなさいと言われました。 사람을 죽여?
しかし人を殺してしまうのでしょうか。 준다 안 준다 거기에 머물러 있어 어린아이처럼 また子供のようにくれるくれないその水準にとどまっているのでしょうか。 마쳐야 되겠어요. 終わらせようと思います。 여러분 크리스마스는 기름 부음 받은 자의 날이에요. クリスマスは油を注がれたものの日です。 그리스도가 기름 부음 받은 자죠. キリストが油を注がれたものという意味でしょう。 크리스마스는 여러분의 날이에요. クリスマスは皆さんの日です。 여러분이 구원받고 기름 부음 받은 자가 되었어요. 皆さんも救われ油を注がれたものになりました。 여러분의 날이에요. 皆さんの日です。 남들이 어떻게 기쁜 즐거운지 신경 쓸 거 없어. 他人がどんな喜びがあるのかそれは知らなくていいで 내가 す。 최고의 기쁨을 해보게. 私に最高の喜びが回復されなければいけません。 성탄절 절기를 지키면 안 돼요. クリスマスをただ日にちとして守ってはいけません。 의미를 찾으세요. 意味を見つけなければいけませ 이분이 ん。 나하고 무슨 상관이 있느냐 이 말이에요. この方が私とどのような関係があるのか。 이분이 나와 무슨 관계가 있느냐 이 말이에요. この方が私とどのような関係があるのかです。 나에게 왜 왔느냐 이 말이에요. なぜ私に来られたのか。 왜 내 속에 360일 나와 살고 계시느냐 이 말이에요. なぜ私の中で365日共におられるのか。 거기에 질문하고요. 그걸 따라가셔야 돼요. そこに質問をしてそれについていかなければいけません。 이 땅에 오시는 예수 그리스도. この地に来られるイエス・キリスト。 여러분은 365일 성탄절이에요. 皆さんは365日クリスマスです。 기쁨을 회복하고 찾고 이 기쁨 가지고 힘을 얻고 사명을 감당하는 귀한 성탄절 되기를 주의 이름으로 축복합니다. 喜びを見つけ、その喜びを持って使命を果たす、そのようなクリスマスとなることを主の皆で祝福します。 기도하겠습니다. お祈りします。 성탄절날 나를 때우지 말고 정말 성탄의 의미를 알리기를 원합니다. ただ日にちを守るクリスマスではなく、その意味を知ることを願います。 영적 전쟁에 승리하게 하옵소서. 霊的争いに勝利することができますよ。 정말로 그리스도가 나의 주인 되게 하시고 キリストが私の主人となり、 그리스도 때문에 내가 행복하게 살게 되게 하옵시고 キリストゆえに私が幸せに生きて、 더욱더 그리스도 때문에 그 사명을 감당하는 최고의 기쁨의 인생이 되게 축복해 주옵소서. キリストゆえにその使命を果たす最高の人生となりますように。 그래서 망대와 여종과 이종표를 향하여 주님이 부르시는 그날까지 달려가는 우리 동경 임마누엘 교회 주님의 백성 되게 축복해 주옵소서. 櫓や旅程道しるべを持って主が願われる日まで走っていく東京インマヌエル教会となりますように。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.